들길래 피는 뜻은 마음이 가난한 꽃은 들녘으로만 핀다더라. 삼삼이 아려오는 보릿고개 그 둔덕쯤 식솔들 시장한 눈빛만 타래타래 고여있네. 5월 그 들꽃 속엔 숨어오는 여인이 있다. 무겁던 하늘 한끝 총성했던 그날부터 무덤과 빛깔도 서러운 들찔레가 피더란다. 뻐국새 울쯤이면 산도 물빛 글썽이고 이 나라 온유월엔 지는 꽃도 많더란다. 피 묻은 시어만 담긴 채 모로 묻힌 이름의 꽃. 꽃인 듯 눈물인 듯 인가 멀리 떠나와서 오늘은 뒤 탄식이 산과 들을 적시는가. 구름도 계곡에 들러 마음 반쯤은 두고 간다. 지금쯤 어느 미망인 눈물 한참을 달래고 민통선 넘어 땅끝 연변에도 가 피었을 꽃. 너와 나 노숙의 산하엔 흰꽃 진창 피느니. 지평선도 아른아른 긴장을 푸는 5월에 들어서면 이 땅 풀꽃들이 빛깔도 서서히 흰색 소복으로 갈아입습니다. 이와 때를 같이 해서 간간이 뻐꾸기 소리가 들려옵니다. 뻐꾹뻐꾹 울음 섞인 그 소리에는 한반도 이곳저곳에 묻혀있는 갖가지 사연들을 떠올리게 합니다. 오늘은 1995년에 필자가 썼던 관찰일기 중에 5월 18일의 기록 일부를 여기에 옮기면서 시향노트에 대신하겠습니다. 이때쯤이면 이 땅엔 수많은 꽃들이 피고 진다. 그러나 그 꽃들은 모두 열매나 씨앗에 이르지는 못한다. 어쩌면 이 땅 여기저기 형형색색 피어나는 꽃들 역시 일종의 낭비이며 혼돈수험의 속성을 지니고 있는지 모르겠다. 집안에 둔 화분에서 허리가 꺾인 채로 나의 관찰 대상이 되고 있는 별꽃 한 포기가 안간힘쓰며 일어서고 있다. 저 가녀린 떡잎과 보닛은 빛이 쏟아져 들어오는 창문 쪽을 향해 혼신을 다해 가슴을 내밀고 있다. 사경에서 벗어나자마자 빛을 향해 잎사귀를 펴는 저 보잘것없는 잡초의 위대한 정신력. 진리는 윤리와 규범을 초월하는 곳에 존재한다. 격식과 논리에 길들여져 있는 사람들은 진리와 본능을 아주 먼 거리에 두고 생각하려 든다. 자유와 윤리가 도덕에 가깝다면 진리는 오히려 본능에 가깝다. 우리 마을 길꽃 만개기에 해당하는 5월 중순 주변 모든 귤나무들이 쏟아내는 길꽃 향기가 매혹적이다. 나는 허파가 터지도록 그 향기를 들여마셨다. 귤나무 사이에 혼자 누비고 다녔던 강아지 삐삐가 헐레벌떡 달려와 내 품에 안기려 든다. 녀석의 쥐떨미에는 아직 피어나지 못한 귤꽃 봉우리 하나가 슬프게 매달려 있다. 오늘은 5.18. 한국인이여 한국인이 잠든 무덤 앞에 헌화하지 말라. 그 가식의 꽃다발보다 천갑절 만갑절 더 아파했던 이 땅 야생화들이 미리와 피어 있나니.